จ้า วันนี้เฮาจะมาเยียะอบป๋าในกระบอกนะเจ้า ส่วนผสมนะเจ้า มีผิวมะกรูดเจ้า พริกแห้ง ตะไคร้ ขมิ้นเจ้า กะปิ กระเทียมเจ้า เม็ดผักป้อมเจ้า ต๋ามเครื่องทุกอย่างนะเจ้า ตี้เตรียมไว้นะเจ้า ลงไปเลยนะเจ้า รวมกั๋นนะเจ้า ต๋ำหื้อละเอียดเลยนะเจ้า วันนี้ใจ๊ป๋าดุกสองตั๋วนะเจ้า วันนี้เปลี่ยนมาอบในกระบอกนะเจ้า กระบอกไม้ไผ่เจ้า กู้เตื้อเฮาจะอบในหม้อนะเจ้า แต่วันนี้เฮาจะเปลี่ยนผ่อนะเจ้า น่าจะหอมกว่านะเจ้า ใจ๊หม้อนะเจ้า มีบ่าแควน มีเม็ดผักป้อมนะเจ้า บ่ใจ้บ่าแควนเจ้า เพิ่มความหอมเข้าไปนะเจ้า กับขมิ้นนะเจ้า ต๋ำไปเรื่อยๆ เลยเนาะเจ้า ต๋ำหื้อละเอียดแล้วประมาณนี้นะเจ้า เฮาก็มากกป๋าเลยเจ้า กกป๋าเป๋นจิ๊นน้อยๆ เจ้า พอดีกำเนี่ยเจ้า วันนี้ใจ๊เป๋นป๋าดุกนะเจ้า บ่ใจ้ป๋านิลนะเจ้า เสร็จแล้วก็ตักใส่ถ้วยจามไว้เลยเจ้า แล้วก็เอาผักสูนไปนะเจ้า มีผักพริกสดนะเจ้า ผักก็มีผักจีนะเจ้า ผักเผ็ดเจ้า ผักเผ็ดหรือว่าผักใบยี่หร่านะเจ้า ใบจั๋นนะเจ้า เด็ดๆ ใส่รวมกั๋นในป๋าเลยเจ้า แล้วก็มีใบมะกรูดหื้อหน้อยนะเจ้า เพิ่มความหอมเข้าไปเจ้า ใส่เสร็จแล้วเนาะเจ้า เฮาก็จะมาใส่พริกแกงเจ้า ใส่พริกแกงตี้เฮาต๋ำไว้เมื่อกี้นะเจ้า ใส่สูตรลงไปในป๋าเลยเจ้า เอาน้ำล้างครกหื้อหน้อยนะเจ้า สูนลงไปตวยนะเจ้า เดี๋ยวเฮาสูนก่อนนะเจ้า เดี๋ยวเฮาก็ใจ๊นะเจ้า สูนหื้อเข้ากั๋นเลยเจ้า หื้อพริกกับป๋า หื้อผักเข้ากั๋นเลยนะเจ้า ใส่น้ำล้างครกไปหื้อหน้อยนะเจ้า ใส่ซีอิ๊วขาวหื้อหน้อยนะเจ้า เพื่อมันจะจ๋างนะเจ้า เสร็จแล้วก็ขยำแหมรอบนะเจ้า เสร็จแล้วเฮาก็ตักใส่ในกระบอกเลยเจ้า ตักป๋าใส่ในกระบอกเลยนะเจ้า ตักใส่หื้อหมดเลยนะเจ้า ยัดใส่ลงไปเลยเจ้า เฮาจะใจ๊กระบอกตี้บ่ค่อยสูงนะเจ้า สูงแบบพอดีพอดีนะเจ้า จะหนาหน่อยนะเจ้า เคาะหื้อลงตะหลุมตวยนะเจ้า เสร็จแล้วก็เอามาย่างไฟเจ้า ค่อยๆ ย่างไปนะเจ้า ย่างไฟไปเรื่อยๆ นะเจ้า กลับด้านไปมาไปมาตวยนะเจ้า แล้วก็รอหื้อสุกนะเจ้า น่าจะได้แล้วนะเจ้า รอแหมสักกำนะเจ้า ไหม้แล้วนี่เจ้า น่าจะได้แล้วเนาะ เฮามาผ่อกั๋นนะเจ้า มาผ่อเลยเจ้า อบป๋าในกระบอกเจ้า หน้าต๋าจะเป๋นจาใดเจ้า โอ้ สีสันน่ากิ๋นเจ้า หอมเจ้า เหลืองเจ้า ฮ้อนๆ เลยเจ้า เสร็จแล้วเจ้า อบป๋าในกระบอกนะเจ้า หน้าต๋าน่ากิ๋นก่อเจ้า ฝากกดไลก์กดแชร์ตวยนะเจ้า